ރާއްޖެ ޓީވީން އަޅުގަނޑުމެން މި އާއްމުންގެ ހާލަތު ބަލާލަނީ. މިހާރު ފެން ނެތިގެން ވަރަށް ގިނަ މީހުން އެބަ މައްސަލައެއް ނޫނޭ. ހުކުރަށް ދިއުމުގަ ކިހިނެއްތޯ މެދު ފެންވެރުން؟ ފެން ނުވަރާ ހުންނާނެ، ފެން ލިބުނީމަ ހުންނާނެ. ދައްތަ ކިހިނެއްތޯ އާއްމުކޮށް އެއްޗިހި ވެސް ދޮންނަ ދުވަސް ދެއްތޯ؟ އާއްމުކޮށް އެއްޗިހި ދޮވެ އެކަހަލަ ކަންތައް ކުރާތީ ގޭގަ އެއްވެސް ދައްޗެއް ވިތޯ މިއަދު؟ ނުވޭ ދެއްތޯ؟ ވާހަކަ ދައްކަން ނުކެރޭނެ. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުމެން ހަމަ އާއްމުންގެ ހިޔާލެއް ބަލާލީ މިކަމުގަ. އަޅުގަނޑުމެން ގޭގަ ވަރަށް ދޮނުފެން ރީތި ދޯ، ވާރޭ ފެން ލިބޭ ގޮތަށް. ދެން މި އެއްކަ ބައެއް ފަހަރަށް ގޭގަ ގިނަ މީހުން ތިބޭތީ ފެން ހުސްވުމާ އެކަ. އަޅުގަނޑުމެންނަކަށް ލޮނުފެނުގެ އެއްވެސް އުނދަގުލެއް ނެތް ދޯ. ދެން ބޯފެނުގެ ކަންތައްތައް ކިހިނެއްތޯ؟ ތަންކޮޅެއް ދަށި. ދެން ދައްތަ މި ރަށްރަށުން ބޯޓުތަކުގަ އެބަ ގެނެޔޭ ވެސް އެބަ ކިޔާ. އެކަ. ކިޔާ އަޑު އެހިން ދެންމެ ދޯ. ދެން ރައްޓެހިންނާ އެހެން ކުދިން އަނެއްހެން ފެނަށް ޖެހިގެން އުޅޭ ކަހަލަ ކަމެއް. ދެން ފެނަކަށް އެހާ ބޮޑަކަށް ނުޖެހޭ ދޯ އަޅުގަނޑު ދެން މިތާ. ފެނަކީ ދެން ވަރަށް އަސާސީ ޚިދްމަތެއް ދެއްތޯ، ވަރަށް މުހިއްމު އެއްޗެއް ދިރިއުޅުމުގަ. ފެން ނުލިބިއްޖެ ވާނެ ދަތި އެންމެންނަށް ވެސް އިނގޭނެ. ދެން މި ދިމާވި މައްސަލަ ބަލާލާއިރު މީ އަޅުގަނޑަށް ހީވަނީ ހަމަ ކުއްލި ކާރިސާއެއް ކޮންމެ ގައުމެއްގަ ވެސް ދިމާވެދާނެ ދެއްތޯ. އެހެންމަ ރައްޔިތުން ޖެހޭ ވަރަށް ބޮޑަށް ކެތްތެރިވާން މި ކަހަލަ ދަނޑިވަޅުތަކުގަ. ދެން ފެން އިސްރާފް ނުކޮށް ފެން މިވަގުތު ބޭނުން ކުރެއްވުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ﷲ އިރާދަ ކުރެއްވިޔާ ވަރަށް އަވަހަށް މިކަން ހައްލުވެގެން ދާނެ ކަމަށް އުއްމީދު ކުރަން. އަޅުގަނޑަކަށް ދެން އެހެން ބެލިފަކާއެއް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ ރައްޔިތުންގެ ހަމަ ކެތްތެރިކަން ވަރަށް ބޮޑަށް އެބައިންހެން މައްސަލަ އިނގޭތޯ. ނޫން، ރާއްޖެއިން ދާން މިދަނީ އިނގޭތޯ. I don't stay in Male, so no. You stay in Hulumale? Yeah, I drink ވާރޭ ފެން. In Hulumale? No, no, Thulusdhoo. Where you staying in? Thulusdhoo. Thulusdhoo? Yeah. Oh, you didn't have any problem, right? މައްސަލަ ނެތި. I see. ނުލިބޭ. ދެން މިއަދު ހެނދުނު ފެންކޮޅެއް ލިބުނު. އެކަމަ ރޭގަސް ބުނީ 8ކުން ފެށިގެން 9ކަށް ދޫކުރާ ވާހަކަ. އެކަމަ ނުލިބޭ އަހަރުމެންނަކަށް ފެން. އުޅެނީ ވަރަށް އުނދަގޫ. ފަރާތަށް މި ފެން ހޯދުމުގަ ހަމަ ހޯދުމުގަ ހަމަ ކިޔޫގަ އުޅެގެން މި ލިބެނީ ދޯ. މިއަދު ހެނދުނުސް ދެ ފުޅި ލިބުނީ 2 ގަޑިއިރު ކިޔޫގަ ހުރެ. 1.5ގެ ދެ ފުޅި ފެން އެ 2 ގަޑި 3 ގަޑިއިރު ހުރެގެން އެއީ ކޯއްޗެއް އެއަކުން ކީއްކުރަން؟ ދެން މެންދުރު ފަހުން 2 ޖަހާއިރު ޖެހުނީމަ އަނެއްކާ 5 ޖަހާއިރު އަނެއްކާވެސް ދެ ފުޅި ލިބުނަސް ލިބޭ. އެހެންވީމަ މަސައްކަތް ހުއްޓާލާފަ ދެ ފުޅި ފެން ހޯދަން ނުދުވަން ޖެހޭ. އެ ވެސް ލިބުން ހަމަ ހުއްޓިފަ. ހުއްޓިފަތާ އޮންނާނެ ދޯ. ފެން ލިބިގެންތާ، ފެން ބޮއިގެންތާ ހުރެވޭނީ މީހާ، ދިރި ހުރެވޭ. ފެން ބަރާބަރަށް ލިބޭ އަހަރުން. އަހަރުން ލޮނު ފެން ލިބޭ. ދެން ފެން ބަރާބަރަށް. ގޭ ކައްކާ ފެން ހަމަ ބަރާބަރަށް ލޮނު ފެން ލިބޭ. ދެން އަނެއްކާ ފެނެއް ނުލިބޭނު އެއްޗެއް ހަލާކު ހުރި. ދެން ރާއްޖެތެރެ ފެން ގެންދާން، ފިހާރަ ފިހާރަ މީހުން ވެސް ފެން ގެންދާން. އެހެން ބައެއް ފިހާރަ އަހަރެންނަށް ވެސް ދިމާވި 6 ރުފިޔާ ފުޅިއެއް ދިންތަން، ކުޑަ ފުޅިއެއް. އެހެން ހަދާ އެއްބައި މީހުން. އެހެން ވެސް ދޭ، ސުނާމީ ރޮހީލޭ، އެކަމު މިހާރެއް. އެއްބައި މީހުން ލާރި ބޭނުންވާ މީހުން މަކަރު ހަދާނެ. އެހެން އުޅޭނެ މި ޒަމާނުގެ މީހުން ވަކި މީހަކު ނޫން. އާދެ، އެހެން ވާނެ. މިހާރު ލާރި ބޭނުންވެގެން އުޅޭ މީހުން، އެއްބައި މީހުން މަކަރު ހަދާގެން 6 ރުފިޔާ ފުޅި، އަހަރެން ގަނީ އެ ފުޅި 6 ރުފިޔާ. އެ އަނެއް ގޮތުން ލިބޭނެ 3 ރުފިޔާ. އަހަން ކުދި ފުޅި. 6 ރުފިޔާ ފުޅިއެއް ދިނީ އަހަރެން. އެ މީ އޭނަ ބުނީ އަހަރުމެންނަށް ގަންނަން ލިބޭ ގޮތެއް ދޭ. އެކަމު އެއީކީ ދޮގުކަން އަހަރެންނަށް އެނގޭ. އެ ނުދޭނެ. ލާރި ލިބެންޏާ ލިބޭ ގޮތަކަށް ހޯދަން އުޅޭނެ ދިވެހިން ވިޔަ މީ.